จ๊ะเอ๋ มาจ้ะพี่น้อง สวัสดีจ้ะ ทุกผู้ทุกคน พี่น้อง เพื่อนๆ FC ทั้งหลาย มาจ้ะ มากินข้าวนำกัน นั่นล่ะ เฮ็ดแล้วก็ต้องมากินแล้วเนาะ ผู้ใดอยากเบิ่งวิธีเฮ็ดก็ไปเบิ่งเด้อจ้ะ คลิปยายซิซี่เฮ็ดไว้ให้แล้ว คลิปที่ว่าเฮ็ดนะจ้ะ ลาบสุก เมนูลาบสุกมื้อนี้จ้ะ ลาบงัว ลาบสุก เบิ่งดู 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 น่ากินบ่ เบิ่งแหน่ มา มา มาแซ่บนำกันเด้อจ้ะ มา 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 ยายซิซี่อยากกินหยังฮู้บ่ ว่าผู้ใดเบิ่งก็สิเห็นอยู่ดอกเนาะ มื้อวานนี้เฮ็ดให้เบิ่งอยู่ YouTube Shorts นะ ผู้ใดก็ไปเบิ่งอยู่ ลูกสาวซื้อผักมาให้ก็เลยต้องกินกับลาบจ้ะ มันค่อยเข้ากันแม่นบ่ ยายซิซี่ก็บ่มี บ่ได้ไปซื้อเนื้อสดจ้ะ ก็เลยได้เอาเนื้อออกจากช่องแข็ง มาคั่ว เนื้อยายซิซี่ก็ซื้อมาไว้เฮ็ดลาบแล้วจ้ะ แต่ว่ามันหลาย มันหลายก็กินบ่เบิด เฮาก็แช่แข็งไว้จ้ะ นี่ล่ะ ต้องไปซื้อยากพี่ ส้มผักยายซิซี่ก็เป็นแล้วเด้อ คั้นไว้มื้อนั้น ผู้ใดอยากกินก็ไปคั้นเด้อจ้ะ แซ่บเป็นแล้ว แซ่บ สูตรยายซิซี่น่ะแซ่บ มาเด้อ ลงมือแล้วเด้อ หิว หิวตามเดิมจ้ะ ผักหลายๆ ถืกใจปานหยัง กินหยังดีวะ หลาย ลาบแซ่บ ยกโป้แถมก้อยเลยลาบ แซ่บจ้ะ ชะอมไหม ยายซิซี่เป็นคนมักกินผักบ้านเฮาจ้ะ ครับ ผักอีเลือด สมัยตะกี้บ้านยายซิซี่อยู่ข้างห้องน้ำน่ะ หลายคักเนี่ย แซ่บ อยู่นี่ซื้อแพงจ้ะ ครับ ถั่วพูก็ได้มา แซ่บจ้ะ ยายซิมักกินผัก ซอมดอกผักกาดกันเนี่ย มื้อนี้อยู่ฝรั่งเศสอากาศดีๆ แดดดีจ้ะ ต้มผัก แซ่บ เผ็ดแล้ว แซ่บแฮงพี่น้องเอ้ย เพื่อนใหม่ผู้ใดเฮ็ดลาบบ่เป็นก็ไปเบิ่งเด้อจ้ะ ยายซีซีเฮ็ดไว้อยู่ คลิปก่อนนั่น แซ่บ ลาบชัยภูมิ ตักอีกก่อนเด้อ แซ่บ โพดโพ โพดโพ แน่กว่า เข้ากันมับ ครับ หอม แต่มันก็บ่สดคืออยู่บ้านเขาเก็บจากต้นหรอกพี่น้อง เขามาโดน มันซ้ำ เข้ากันแฮง มีความสุขได้กินอาหารจังซี้ แล้วเจ้าของมัก กับ ลืมกินหอมป้อมพี่น้อง ผักหลายอย่างหลาย หอมป้อม หมู่มาให้นั่นละ บ่ทันเบิดอยู่ แซ่บ ตักอีกก่อนพี่น้อง แซ่บ เทื่อที่สามแล้ว กินแซ่บกินนัว เผ็ดแซ่บ เผ็ดพี่น้อง แซ่บแฮง อยากนำยายซีซีบ่ มาเด้อ ผู้ใดอยู่ใกล้ยายซีซีก็มาเด้อจ้ะ มาผู้ใดก็เฮ็ดกินเอา พาเฮ็ดให้เบิ่งอยู่ ส้มผักกับบึกถ้วยหนึ่งครับพี่น้องเอ้ย แซ่บ ซดได้ฮอดน้ำ เพราะว่าน้ำเขามาต้มสุกแล้วจ้ะ ซดให้เบิ่งเด้อ ต้มปุยลุยดีเดียว ท้องบ่เสียดอกจ้ะ เพราะว่าต้มสุกแล้ว ต้มน้ำเขามาก่อน แซ่บ แซ่บแฮง ผักหลายๆ ผักขา ใส่แกงใหม่พี่น้อง ใส่แกงใหม่ยุ่มแหลง มื้ออื่นบุ เอาแกงใหม่ แซ่บ แล้วสิมีความสุข ได้กินผักไทย โดนๆ กินเทื่อนึงพี่น้อง กินดูหลายเปลือง แพง สิอิ่มแล้ว น้ำก่อนเด้อ ยายซีซีขอบคุณเด้อจ้ะเด้อ ขอบคุณที่เข้ามารับชม มาให้กำลังใจ มาติดตาม รักยายซีซีก็รักน้อยๆ ขอให้นานๆ นะจ๊ะ เป็นกำลังใจให้กันและกันจ้ะ เพื่อนๆ ชาวโลก ยูทูบเบอร์ทั้งหลาย สู้ไปด้วยกันจ้ะ สู้ๆ ขอบคุณทุกผู้ทุกคนนะจ๊ะ ตามนี่ล่ะ ฮักยายซีกะติดตามได้นะจ๊ะ ยายซีซีจะไปเยี่ยมทุกบ้านจ้า คอมเมนต์ได้นะจ๊ะ พ้อกันคลิปหน้าจ้ะ พี่น้องสุผู้สุคน เบิ่งยายซีแล้วก็มีความสุขเด้อจ้ะเด้อ หยังก็ไปหากินเอา เพื่อสุขภาพ กินผักหลายๆ ไป พ้อกันคลิปหน้า ฮักสุคนเด้อจ้ะเด้อ บ๊ายบาย